চা ভাই আরো আধা কাপ গরি দিস। এহন খাইতে খাইতে ফজরর আজান দি ফেলাইবি এত্তে। আর ইতারা কইবো দে, এদুয়া চা গুন যার হডে হুজুরত্তে। যে হারে গলা শুরু গইল্লো। ইতারাও চিন্তাত ফরি যাইবো। ইয়াল্লা এক্কান হমাই হমাই ঢাল শোনা। খানা জারিবো দে আঁরাত্তে। সুন্নি অল তো, এত্তর মইষ গরু অল বেক খাই ফেলার দে সুন্নি অল। ও ফুতাইন খাইয়েরে ফিডা খাইলেও লাভ আছে। শুধু এক চড় খাইবা দে। খানা যা খার হনে খার দে। ইয়ানত গাছা বইস্যি ফান লরের কেবা। অদে অদে বইস্যি নি চা, এই বাইনি। বইস্যি না? না, বৈঠক টৈঠক ঠিক অইলে ইয়ান গম লাগে। এইলে বৈঠক শুদ্ধ নইলে আঁই ওদিনে হডে গেলাম দে বেতবুনিয়া না, স্টেট ব্যাংক সিটে গিয়ে দে তুই নহন। ওরে আঁই, হ্যাঁ? লেচু বাগান না, ওই তো ভিডিওআলা আছে। লেচু বাগান। হ্যাঁ? মরিয়মনগর লেচু বাগান, এঙ্কালা গালি দিবো। লেচু বাগান গিয়ে দে, মলই এক্কেবারে গেইয়ে গই দে বেগ্গুন ইক্কা উজু। আঁই এত্তে ন যাই, ইতারা এব্বেরে, এদুয়া মানুষ মন খারাপ অই গেইয়ে গই। ওদিনে সালাতুনিয়া ফরাইত, আঁই কই দে হুজুর দুয়া আছিল ক। এগুন দুনুয়া ঠেং দেখা যার, হুজুর দেখা যার। এগুন কইলে এসকা এসকা ইয়া কইতে পাইতাম ন। আঁই হুজুর এগুনর নাম কইতে ফিচ্ছে ফিরকি দে হুজুর অলে ঠেং দেখা যার, হুজুর দেখা যার। এগুন ফিচ্ছে গেইয়ে গই দে ভাই। ইয়াল্লা স্টেজত বইস্তে আঁই ইতে চাই চাই থাকি। হ্যাঁ? আয়ো। আল্লাহ আঁরারে আশেকে রসুল বানক। আমিন। আরেক্কিনি জোরে কন। আমিন। আইয়ন, ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? তইলে মিলাদুন নবীর ফজিলত আছে না? আছে। ইয়ে সরাসরি প্র্যাকটিক্যাল যে উম্মত অলর তকদির পরিবর্তন অয়, জুলুসত গেলে হইত ফারিবা, টিঁয়া ফইসার মায়া নাই, ট্রাক ফুরাই ফুরাই খানা দি ফেলার দে। জামিয়ার কোনায় কোনায়, গল্লিয়ে গল্লিয়ে, ঘর ফুরাইন্যা ফুরাইন্যা প্যাকেট অল লাঁদি ফেলাই লাতিয়ে। গরু জরাই জরাই লক্ষ লক্ষ কোটি কোটি টিঁয়া খরচ গরের না? লাভে লোয়া বদ, লাভে ফোলা ন বয়। নিশ্চয় কিছু না কিছু আঁর নবীত্তুন ফাই ফেলাইয়ে। উচ্চ স্বরে বলুন সুবহান। ইসলামের ফসার ফসার যেত্তে বাড়ি গেল গই, ও ভাই, ফসার ফসার যেত্তে বাড়ি গেল গই, কাফের অল চারিমিক্কা অইসই ফেলাই দিয়ে। হবুক, ইসলামত ইয়ান এক্কান বড় আলোড়ন হতা। হঠাৎ গরি আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে হঠাৎ গরি ইবা কি ইসলাম জারি গরের? গাছ ফুজো, বাঁশ ফুজো, লতা ফুজো, সূর্য ফুজো, মূর্তি ফুজো ছাড়ো। আল্লাহ যে উগ্গা আছে ইয়ানরে বিশ্বাস গরো। কাবারে ইয়ান কাবা হিসাবে কবুল গরো। আর আঁই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আখেরি জমানার নবী হিসাবে স্বীকার গরো। উচ্চ স্বরে কও সুবহান। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! মাথা ধরগে না? মূর্তি ফুজা ছাড়ো, গাছ ফুজা ছাড়ো, বাঁশ ফুজা ছাড়ো। আল্লাহ উগ্গা আছে দে ইয়ানরে কবুল গরো, কাবারে কবুল গরো, আর আঁরে আখেরি নবী হিসাবে। ধরগে না? মাথা ধরি গিয়ে গই। কাফের অল আঁর নবীরে এক একজনে প্রশ্ন গরা শুরু গইল্লো, অনর গো হন্ডইক্কা ধর্ম? 360 খোদা আঁডে ফুরাই লইয়ে দে গুনে সমাধান দিত ন ফারের। তুঁই উগ্গা খোদা দিয়েরে হইল্লা সমাধান দিবা? নাউজুবিল্লাহ কন। আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, উবাই ইবনে খলফ, কট্টর কট্টর যেগুন এই জমানাত শয়তান অল আছিল, শিয়ান অল আছিল, জ্ঞানী অল আছিল, এগুনে খুব বুঝাইয়্যে ভাই আঁর নবীরে, হনো বতে কাম গরিত ন ফারের। শেষ পর্যায়ে আঁর রসুলের চাচা আবু তালেব, হযরত আলীর বাপ, ইবার কাছে যাইয়েরে বিচার দিল। এই টাইমের মধ্যে ইবা ব্যবসায়ী অলর সভাপতি আছিল, বড় বড় জ্ঞানী মানুষ আছিল, ঠান্ডা কোয়ালিটির মাথা আছিল। আর গোডা আরবে বুদ্ধি লইতো দে উগ্গা মানুষ ইবা অইলদে আবু জেহেল, আবুল হেকম, জ্ঞানের বাপ। ও, ইবাত্তুন, ইবা জ্ঞানের বাপ আছিল, নবী ন চিনে দেই তো মুরুক্কুর বাপ অইয়ে। তই আবু জেহেল হদ্দে না? মুরুক্কুর। ইয়ান দলিল অই গিয়ে গই। আইয়ন, তাড়াতাড়ি। কাফের অলে আবু তালেবর কাছে আইছিল, অনর ভাইফুতে কি গরের? অনর ভাইফুতে আঁরার 14 গুষ্টির ধর্মরে শেষ গরি ফেলাইবো। কিছুদিন আগে না, দুর্গা পূজা গিয়ে দে না? আঁরার বউত ফোয়াছা ফজিলত অলাত্তুন দোয়ার লাগি গিয়ে দে না? আচ্ছা, এই ন মাতিস, কে খেয়াল গরো। এই ফোয়াছা যুদি এনে মূর্তি ঘরত যাইয়েরে এই 10 হাতির সামনে যুদি আঁরার হনো মুসলমানে যুদি হঅ, "ও মূর্তি, নমস্কার", মূর্তি হদুন কি দরকার? তোরে কনে ডাইক্কে? আঁরার মানুষর লই আঁর ঝামেলাই ফরান যার। শেষ পর্যায়ে আঁরার গুন বাড়ি গিয়ে কিন্তু আঁত্তু মণ্ডপ বাড়াই ফেলা ফরিগি। তোরে কনে ডাইক্কে? সমাধান দিত ফারিবা না? মূর্তি সমাধান দিত ফারিবা না? তো তোরারে কনে হর ইয়াঁড়ে ঝামেলা? কুশিল ন কাডের না? কি কাডের দে? আঁরার উগ্গা বন্দুক তো, হত বড় আদ্দান আঁরে দিচ্ছো ন। যেন মার ফেডর লই কুশিল ন খাবা আনি। ওডে গিয়ে তো খুঁজিবার লাই। খাইত্তানির ভাত, ফাঁডার গোস্ত, আশ্বিনর লাঁদে কাতিত খা দে, হদুয়া বার নাই নে? কে গুন তোর মা ফেডর লই ন খা? এডে গেইছ দে না খাবির লাই? আল্লাহ গুনত্তুন হেফাজত গরো। ভুল ন গরিগো। কাফের অলে আইয়েরে আঁর নবীর চাচা আবু তালেবরে বিচার দের, অনর ভাইফুতরে সাবধান গরন, অনর লই বেশি সম্পর্ক। আর যুদি অনর ভাইফুতে যে হারে মিশন শুরু গরিগিয়ে, থোড়া দিনত আঁরার ধর্মরে উল্টাই দিবো। অনর ভাইফুতরে আঁরা তিন্নান অফার দি যাইর, অনে এগুন ভালা গরি ঘরত বোয়াইয়েরে বুঝাই দিবেন। 1 নম্বর, বুঝতে লাইগ্গো না গুন? অনর ভাইফুতর লই অনর লই সম্পর্ক, ঘরত আইবো তা দে অনর ঘরত। এলে অনর ভাইফুত আইলে মাত্তর হতা ইয়ে। তিন্নান হইর কাফের বিয়াগুন, ভারী ভারী কাফের, শক্ত শক্ত জ্ঞানী অল হাজির আইয়ে। 1 নম্বরর মইধ্যে অনর ভাইফুত যুদি আরবর হনো বাছা জ্ঞানী বড় কুটিপতির মাইয়াফুয়া বিয়া গইত্তো চায়, বাছা সুন্দরী মাইয়াফুয়া বিয়া গইত্তো চায়, গরাইয়ুম। নাউজুবিল্লাহ। 2 নম্বর, হনো সয়-সম্পদ যুদি লাগে দে অয়, কেয়ামত ফইয্যন্ত যতদিন বাঁচিবা খাইত ফারিবো দে এইরকম জিনিস দিয়ুম। 3 নম্বর, আরবত যুদি হনো ক্ষমতা লাগে দে অয়, বিয়াগুনত্তুন বড় মাথা হিসাবে অনর ভাইফুতরে দিয়ুম, কিন্তু ধর্ম যিবা জারি গরি ইবা ছাইত্তো গো, উচ্চ স্বরে হঅ, নাউজুবিল্লাহ, সালাতুন ইয়া। সালাতুন ইয়া। সালাতুন ইয়া। آپ کی برکت نے مارا یا نبی، دل ہوا غم سے دوبارہ یا نبی، সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ، সালা। আধা ঘন্টা আগে ছাড়ি দিলে। بنا دو میرے سینے کو مدینہ، نکالو باہر غم سے یہ سفینہ، সালা। আজিয়া ঢক খারাপ দে। দিনভর মেঘ গরি তো। আল্লাহ পাক পিয়ারা নবীর উসিলায় আল্লাহ মাহফিলরে কবুল গরক। এক্কানা গরি রসুলরে সালাম উগ্গা দিয়ে না, বড় গরি ইয়া নবী ফরো। যাই রাখি, ইয়া নবী। মেরে আকা, হাবিবি ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, দূর হো উম্মতের মায়ায় এখনো কান্দেন মদিনায়, আশেকের কানে শোনা যায়। ইয়া নবী। اے مدینے کے آقا، ہمیں مدینہ بلا، ایسے پیارے محمد پہ مصطفیٰ۔ آلِ نبی اولادِ علی، عالی مکان شہنشاہِ شہادت پہ۔ شمع بزم ابوبکر، عمر، عثمان و حیدر، گلِ باغِ رسالت، مصطفیٰ۔ شمع غوث اعظم، امام مصطفیٰ، غوث اعظم، امام مصطفیٰ، جلوۂ مصطفیٰ جانے شمع چاربی سرکٹی آقا طیب شاہ، اولادِ مصطفیٰ قبلہ طاہر اور صابر شاہ، رونقِ اہلِ سنت۔ شمع بزم غوث الاعظم حضرت قبلہ غوث منجھبھنڈار، تاجدارِ حقیقت پہ۔ شمع بزم جن کے گھر گھر ادا سنت مصطفیٰ، ایسے پیرِ طریقت۔ شمع۔ یا الٰہی صدقۂ میلادِ رسول، یہ سلامی عاجزانہ ہو قبول۔ مدینے کے چاند، مدینے کے چاند، مدینے کے چاند، مدینے کے چاند بے حد سلام۔ بلغ আলহামদুলিল্লাহ। বইয়ন। আল্লাহ পাক সরকারে নবীর উসিলায় আল্লাহ মাহফিল কবুল গরক। আল্লাহত্তে জিক্কা ভালা লাগের, যে কোনো এক্কান রেজাল্ট আই যাইবো গই। চিন্তা ন গরিবো, হষ্ট অইলো। এই ফোয়াল ইয়ানত ফদ্দা দি ফাল্লা। ইন্দি আর এক্কান বিছান বিছাই দে, ইন্দি 10-12 জন বইত ফারিবো। আর অনরা হউগ্গা মুরুব্বি মানুষ এডে আই বইয়ো। এডে জাগা আছে। এক্কানা মিন্নত গরি যেত্তে মাহফিল সাজাইয়ে, এক্কানা শহরে কিল্লা চাইতাম। দুই এক হর উনো না। কি হন অনরা? এক্কান অ বাজান, হউগ্গো মুরব্বি মানুষ আঁর ডাগত আইয়্যো। ঝড় ফইল্লে দোয়া কবুল অয়, চিন্তা গরা ফইত্তো ন। এন্ডে বেগ্গুন এক্কান মজি হজি অই বইয়্যো। ইন্দি বইয়্যো, সালাতুনিয়া। এই আরেক্কান ইন্দি বিছাই দঅ। সালাতুনিয়া। বইয়্যো, বইয়্যো। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ আরেক্কান কি? চাবি চুবি গরি। আলহামদুলিল্লাহ। যাইবো গই, যাইবো গই, যাইবো গই, যাইবো গই, আলহামদুলিল্লাহ। এক্কানা অপেক্ষা গরো, অপেক্ষা গরো। দরখাস্ত এক্কানা, ইয়ান কবুল অইবো তো। উন রসুলর মাহফিল গরি দে, এগুনর এক্কান ইজ্জত আছে তো। এক্কা হষ্ট অইলেও ধৈর্য ধরো না। আঁরার ফিডর উদ্দি ইমাম হোসাইন তলোয়ার খাইয়্যে, তীর খাইয়্যে, বল্লম খাইয়্যে। ফিডর উদ্দি তলোয়ার ধরা আছিল দে, নামাজ ছাইরগে না? এডে বিছান ফাড়ি তুয়াইয়্যে না সইদা মারিবেল্লাই? তো ইয়ান নাম খিয়াল গরি, হতন ধৈর্য ধরো, ভিজিলে ভিজনত থাকো। এ ভিজনি এগুন এক্কান নবীরে কিয়ামতর দিন দেখাইত ফারিবা, অ রসুল ভিজি ভিজি অনর মাহফিল উন্নিলাম। অনর রসুলর বয়ান নায়েবে রসুলে দিয়ে দে উন্নিলাম। বইয়্যো। আঁর ভাই অলে বড় মিন্নত গরি ভাই। এই মাহফিল্লান সাজাইবেল্লাই তারার চোগর ঘুম নাই। বড় মিন্নত অইয়্যে। বইয়্যো এক্কানা বেগ্গুন বইয়্যো। আল্লাহ, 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 লা আল্লাহ। ইয়া রহমানু, ইয়া রহিমু, ইয়া আল্লাহ, ইয়া রহমানু, ইয়া রহিমু, ইয়া আল্লাহ, ইয়া করিমু, লা ইলাহা ইল্লাল্লাহ, আল্লাহ, আল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অইয়্যে, অইয়্যে, অ বাজান, আল্লাহর নামে। অ রাঙ্গামাটির ভাই অল, অনরা বড় ভাগ্যবান। ময়দানে মাহশরত এই মাহফিল ইয়ান আঁর নবীরে দলিল হিসাবে দেখাইত ফারিবা। যত মিন্নত অইবো, এত লাভ অইবো, যত হষ্ট অইবো, এত ফজিলত অইবো। বউত দূরর মানুষ অল এডে আইস্যে দে, এক্কান আঁর রসুলর খুশবু লইবেল্লাই। হোয়ান, তিন্নান হতা হই গেল, ক্ষমতা চাইলেও দিয়ুম, আজীবনর টিঁয়া লাইলেও দিয়ুম। আরবের বাছা মাইয়্যাফোয়া যিবা শাদি গইত্তো মনে হয় ইবারে গরাইয়ুম। তইলে মানুষ বন্ধ গরিবেল্লাই, জবান বন্ধ গরিবেল্লাই, মিশন বন্ধ গরিবেল্লাই, প্রতিভা বন্ধ গরিবেল্লাই, তইলে অফার দি গেল দে হোয়ান? আল্লাহর পেয়ারা মাহবুব নবী, আঁর রসুল রাতিয়া ঘরত আইলো, ঘরত যেত্তে আইস্যে, অ চাচা আবু তালেব, হযরত আলীর বাপ, মাথা বড় ঠান্ডা অবা, বেশি বুজদিল অলা আছিল। অ ভাইফুত, এক্কান আঁর ঢাকত বইয়্যো, তোঁয়ার লই আঁই চাচায় দুই চাইরর গুরুত্বপূর্ণ হতা হইয়ুম। উচ্চ স্বরে হঅ, সুবহান। গুরুত্বপূর্ণ দুই চাইরর। অ ভাইফুত, ফোয়াছা উন এক্কানা সাবধান গরো, নইলে ফিছে দি ফেলো। আঁই এনে দেরি অই যার দে, উন খুশবু ফাইতাম ন। অ বইন অল যা, ভাতর ডেকচিত ব গই। অয়, বড় মিন্নত গরি ভাত রাইন্দে তোরাল্লাই। অয়, ওয়া কিনে দিব। সালাতুনিয়া। آقا آقا بول بندے آقا، بولو آقا۔ ذکر نبی تو کرتا جائے، ذکر نبی تو، ذکر بڑا انمول آقا۔ সালাতুন ইয়া। ইয়া রাসূলুল্লাহ, গুনাগার অইলো, ফাফি অইলো, হত গুনা গরগি সীমা নাই, গুনার মিক্কা ন চাইয়ো। আল্লাহ, কুল্লুদ দোয়া মাহজুব বিলে হইয়ে, বউত মিলাদ শরীফ তুই খোদার দরবারত কবুল অইতো ন, আঁর নবীয়ে হই দিয়ে, হাত্তা ইউসাল্লু আলান নবী আলাইহিস সালাতু ওয়াস সালাম। যতক্ষণ পর্যন্ত আঁর নবীর উদ্দি দরুদ শরীফ পড়া ন যায়, এইল্লা মাহফিলরে অনে কবুল ন গরিবা হইয়ো। আঁরা দরুদ শরীফ পড়ইন্না মানুষ, রসুলরে সালাম দইন্না মানুষ, তুঁই খোদাত্তে বলে হনো হাম নাই, এক্কান হাম আছে, আঁর নবীর উদ্দি দরুদ শরীফ পড়ন। অনে খোদাও গইত্তা লাইগ্গো, ফেরেস্তা দিয়ো গইত্তা লাইগ্গো, আঁরারেও ফইত্তো হইয়ো, আঁরা যেদ্দুর ফারির এদ্দুর গরগি, অনে রসুল এই মাহফিলর ইজ্জত্তান রক্ষা গরো, আঁরার জীবনর গুনাউন মাফ গরি দো। হইর, আল্লাত্তে গম লাইবো। আল্লাহ হদ্দে বন্দায় যুদি নত অই যায়গই, আল্লাত্তে ভালা লাগে। বন্দা অল যুদি নত অই যায়, বন্দা অল যুদি কাকুতি মিনতি গরে, হদ্দে আঁই আল্লাত্তে রহমতর জোয়ার আই যাইবো। বন্দায় গুনা গরিবো, আল্লায় মাফ গরিবো। ইয়াল্লাই আল্লায় উগ্গা শব্দ ব্যবহার গইজ্জে দে গফুর। কারণ বন্দায় গুনা গরিবো they in আল্লায় জানে দে, শব্দ ইবা লাগাই লাইক্কে দে গফুর। আল্লাহ ইজ্জত রক্ষা গরিবো। এইল্লা মাঝে মাঝে ফিনফিনাইবো দে, ন দিলে, দুঃখর ন দিলে, আসল জিনিস অনুভব অইতো ন দে, ইয়াল্লা মাঝে মাঝে দুঃখত ফেলাইয়েরে, আল্লায় হদ্দে না, ওয়ালা নাবলুওয়ান্নাকুম বিশাইইম মিনাল খাউফি। এক এক্কান জিনিস দি, জান লই যাইবো গই, মাল লই যাইবো গই, ফসল লই যাইবো গই। এক এক্কান জিনিস দিয়েরে আল্লায় কি গরিবো? আল্লাযিনা ইযা আসাবাতহুম, এই মুসিবতর মইধ্যে যে ব্যক্তি সবর ধরিয়েরে অদত থাই যাইত ফারিয়ে, আল্লাহ হদ্দে ইবা ইমানদারর হাতারত যাই কিয়ামতর দিন থিয়াই যাইত ফারিবো। তে এই অনুপাতে ইয়ান মুসিবত না? ইয়াত্তুন জটিল মুসিবত ন আছে না? তে ইয়াল্লাই ধৈর্য ধরিবো। আল্লাহ আঁরারে হায়াতে জিন্দেগি নসিব গরুক। হন। আঁর নবীরে ঢাকত বুয়াইলো, চাচায়, অ ভাইফুত, কাফের অলে আইয়েরে আঁইরে ধমকাই গেইয়ে গই। তিন্নান জিনিস অফার দি গেইয়ে। এক্কান অইলদে, যুদি ক্ষমতা লাগে দে অয় আরবের মানুষ অনরে দি ফেলাইবো। 2 নম্বর, ধন সম্পদ লাইলে আজীবন হাইত ফারিবো দে দুয়া সম্পদ দিবো। আর আরবের যিবা মাইয়াফুয়া অনত্তে চোগত ভালা লাগিবে, শাদি গরাইবো। আল্লাহর পেয়ারা মাহবুব নবী চাচারে কি সিদ্ধান্ত দিল? আবু তালেবরে হদ্দে, আঁর নবীর চাচা, ও চাচা, গোটা আরবের মানুষ বিয়াগ্গুনে মিলি জুলি যুদি আঁরা আসমানের চানিয়ান, তারা আইবে যুদি, চানিয়ান যুদি আঁর আতের তাল্লুয়াত আনি দে, তবু আঁই ইতারার এক্কান হতার মইধ্যে রাজি ন অইয়ুম। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। তইলে তিন্নান হতার মইধ্যে আঁর নবী রাজি অইয়ে না? রসুলর ধর্ম প্রচার শুরু গরি দিল। কাফের অগুনে ইয়া কিফত ন অইয়ে? হবা হঅ না। আঁর রসুলর চাচা আবু তালেব উনাই দিয়ো ভাই। পৃথিবীর চান যুদি ফুগত্তুন যুদি ফছিমত উডে, আঁর ভাইফুতর সিদ্ধান্তত আঁর ভাইফুত অটল। তইলে অনর ভাইফুতরে আঁরা মাঢে ময়দানে বেইজ্জত গরিগম, নাউজুবিল্লাহ হঅ না। কাফের অলে হদ্দে অনর ভাইফুতরে আক্রমণ গরিগম। হঠাৎ গরি আবু তালেব আঁর নবীর চাচা কিফত অই গেল গই। হেই, কাফের অল, কি হলি? ইবা আঁর ভাইফুত। ন হাই ন দাই বড় গরগি দে, আঁর আব্বাজান আব্দুল মুত্তালিবে আঁর আতত তুলি দি গেইয়ে দে। আঁর ভাইফুতর শরীল তো দূরর হতা, আঁর ভাইফুতর এক্কান কেশ মোবারকত যুদি কেউ আঘাত গরত, আঁই আবু তালেবে তলোয়ার তুলতে 2 সেকেন্ড দেরি ন লাইবো। কাফের অলে তো ষড়যন্ত্র কি ন অয়? বন্ধ ন অয়। আঁর নবীরে থামাই ফেলাইবার লাই এডে তো কারসাজি বউত কিছু গরি চাইলো। আঁর রসুলর জবানের বাণী ইয়ান এত সুন্দর আছিল দে, যেত বড় জালিম মানুষ অইবো গই, আঁর নবীর হতার উঁয়ারে উঁয়ারে গলি যাইতো গই, ইসলামর পতাকা ঢুকি যাইতো গই। কাফের অলল্লা আতঙ্ক ন অইয়ে? হঅ না। মানে ধর্মত্তুন মানুষ আস্তে আস্তে কি অর? ইতারা ধর্মত্তুন শেষ পর্যায়ে হনো বতে হনো মিশনত থামাইন ন ফারের হনো বতদি। শেষ পর্যায়ে কাফের অলে সিদ্ধান্ত লইল, চলো না আঁরার পীর সাবরে খবর দিই। ইবা তো কিছু আশ্চর্য জিনিস দেহাই জানে। হয়তো দুনুয়া যদি face to face বুয়াই দি মোকাবেলা গইল্লে, তখন হার ধর্ম বড় অনে বুঝা যাইবো। ইয়া ইতারার পীর সাবর হতা হইল। ফোয়াগুন ইনি তো দুঁরাইন ন ফারে দে না রে। হদিন এই জ্বালা অইয়া আজিও দেদ্দি। ফিছু দিলে যাস না ওডা। কমিটির ভাই অল হডে রে? ওই ওডা ফিছু দি ফোয়াগুন ইক্কে খেলা হক গই না। আর আইস্যে দে বেউন স্টেজর দা হতা আইস্যে, এক মুসিবত অই। সালাতুন ইয়া। আঁর দুইয়ান অভ্যাস আছে। কেউ মাতিলে ওয়াজ গরিত ন ফারি, আর আঁর তান মিলে কেউ জুরাইলে আঁই ওয়াজ গরিত ন ফারি। কারণ ইবা দুইয়ান খাইচ্ছত, মাতিতো ফাইত্তো ন, ন ফারিবো, জুরাইতো ফাইত্তো ন। সুবহানাল্লাহ। অ বাজান অল, শান্তি লাননি? আল্লাহ আঁরারে আশেকে রসুল বানক। এইল্লা ফাঁকে ফাঁকে হইদ্দে, আঁর রসুলরে উনাই দেরি, দলিল হিসাবে যেন কবুল গরাইত ফারি। হেন্ডে এনে ন, এনে ন। আশেকে রসুল নইলে বেহেস্ত আদায় গরিত ফাইত্তা ন, রসুল ফাইত্তা ন। আঁর নবীর মহব্বত থাইলে এ আঁধার কবরত রসুল তোয়াইয়েরে লই ফেলাইত ফারিবা। উচ্চ স্বরে হঅ সুবহান। কাফের অলে হদ্দে, এ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে থামান যাইতো ন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে থামান যাইতো ন। আঁরার পীর সাবরে খবর দে, দুনুয়াই মোকাবেলা গরক, লোয়ারে লোয়াই বাইর গন ফরিবো। অ, পীর সাব হডে? ইবা তো আদে ইয়মন দেশত। আঁরার যেইল্লা পীর সাব আছে, বেধর্মী অলরও কি আছে? আঁরার মুসলমানর বাপ হন? আদম না? মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুম। মুসলমানর বাপ। আইজো বাপ তোয়াই ন ফেললি। আদম হই বই লইলি নে? হিন্দু ভাই অলে বাপ তোয়াই লই ফেলে বাবা লোকনাথ। ইতারা বাপ তোয়াই লইয়ে, তোরা আর বাপ তোয়াই লই ন ফারলি। হঅ না। হিন্দু অলে বাপ তোয়াই লইয়ে দে। বাবা, বড় বড় গেট বান্ধিয়েরে পূজা গরে তো, লোকনাথ পূজা। ডাকিয়ান পীর সাব, ইবা হন, হাবিব বিন মালেক, হাবিবে ইয়মনি, ইবা তাদি ইয়মন দেশত তারার পীর সাব আছিল। আরবর জবিনে পীর সাব আছিল। আঁরার পীর সাব নাই না, আওলাদে রসুল পাকিস্তানত? সেই রকম ইবারে খবর দে, ইবা কিছু আশ্চর্য জিনিস দেহাইত্তারে। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ক্ষমতা বেশি না আঁরার পীরর ক্ষমতা বেশি? আঁর নবীর, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খোদার ক্ষমতা বেশি না আঁরার খোদা অলর ক্ষমতা বেশি? উগ্গা ফরিচয় অই যক। নাউজুবিল্লাহ। কাফের অল দলা বান্ধি শিয়ানা শিয়ানা যেগুন আছে, হঅ উগ্গা গেলগই ইয়মন দেশত পীররে খবর দিবার লাই। আঁর নবীর লই মোকাবেলা গইত্তো। হ, ইবার হাছে যাইয়েরে, হাবিব বিন মালেক, ইবারে যাইয়েরে খবর হোয়া শুরু গইল্লো। এইল্লা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উগ্গা আইয়েরে আঁরার ধর্মরে, 14 গুষ্টির ধর্মরে খাই ফেলার। এহন কেন গরা যার, অনে ন গেলে, কিছুদিন বাদে গেলে ধর্ম আর তোয়াই ফাইতাম ন। ইয়া যা যা ফরিবো, আঁরার উঁয়ারে আই যা ফরিবো। ইবারে বুঝাই টুঝাই লাইন গরি লই আইস্যে। ইবা বুঝাইয়ে দে, বুঝি ন ফারি না? হঅ না। জ্ঞানী মানুষ যারা বিচার গরে, বাদী বিবাদীর হতা উনতে উনতে ইবার নলেজত আই যে দে হন দোষী, হন নির্দোষী। যারা বিচার গরে, ইতারা বাদী বিবাদীর হতা উনতে উনতে কি আই যে গই? আকলত আই যে গই দে হন দোষী, হন নির্দোষী, ঠিক না? ওই শুধু মন রক্ষা গরিবার লাই সার ফেলা ফাইতো ন দেই। সময়ে বিচার ঘুরাই দে, দেখো দুয়া বিচারক আছে। হঅ না? এইল্লা আঁরার ইক্কে, এইল্লা এক বিচার গরইন্যে, সালিশগার ইবা। শুধু চা জমা অইতে অইতে চার দোয়ানত 300 জমা অইয়ে। কি? চা জমা অইয়ে দে হসত? হডে? চার দোয়ানত বিচার গরে দে ইবে। অ বদ্দা আইয়ো, অনরে বিচারত হই। অ ভাই, তুই চার হতা হ। নইলে আঁর বদ্দারে উগ্গা চা দ। অ চা, অডে উগ্গা চা দ আঁর বদ্দারে, আঁর বদ্দা বিচারত যাইবো। অ চা, হদে ভাই, চার হতা হইয়স, চা, নাস্তা আর সিগারেট দ। 20 টিঁয়া দি যা গই না। আঁই এহন হাই দিয়ুম, নঅ ফরে হাইয়ুম। হ টিঁয়া জমা অইয়ে? 20 টিঁয়া। এইল্লা জইমতে জইমতে 300 জইম্মে, হে জইমতে জইমতে কিছুদিন আগে 6000 টিঁয়া দি ইতার হাছে বেচি ফেলাইয়ে। বিচার গরইন্নে, চা জমা অইতে অইতে হত জইম্মে দে? 6500 টিঁয়া চার বিল। গরিবো দে সালিশ। সা, সা, এ সা দুনুজন বিচারক ধাই আই গেইয়ে গই। লিশ লাই দিয়ে তারার ভিতর। আজীবন তাই গেইয়ে গই। শুধু ফালা দি দি দুনুজনরে সা অই গেইয়ে গই দে হারা, বিচারক অল। লিশ লাই দিয়ে দে দুনুজনর ভিতর। বিচার গরি তেরকি না? তো ইয়াল্লাই কি আর লাইবে? শুধু চা হাবে, বিচার গুনরে শুধু লাইবে। আঁরাত্তে যেন লিশা ন দে, তাই যে মতো। ঠিক নে? ঠিক বিলা হয়। দেখেন? আল্লাহ হেদায়েত গরক, আমিন কও না। বুঝাইতাম চাইলাম দে, হাবিবে ইয়ামানিরে বুঝাইয়ে না? ইবা জ্ঞানী দে বুঝিত তাইরগে না? তারার ডিটেইলস হতা বর্ণনা বুঝিল, তবু ইবা আর সুদূর ইয়ামান দেশত্তুন তারার উঁয়ারে আই গেল গই। একসঙ্গে চলে আসলেন। আইয়নর বাদদি এক কিনাদ্দি আনিয়েরে লাইক্কে, কাফের অল তো ঢোল ফিডের খুশি অই গেইয়ে গই, বড় জোর আই গেইয়ে গই। এহন দেহা যাইবো মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অবস্থা। ইবা বড়, না আঁরার ইবা বড়, তেঁর হোদা বড়, না আঁরার হোদা বড়, এক্কান ফরিচয় অই যাইবো গই। হেনে টপটপাই, বটবটাই আই গেইয়ে গই। এই টাইমের মইধ্যে মাত্র 39 জন মানুষ আঁর নবী মুসলমান গরিগিল। হজন? হযরত ওমর এত্তে কলমা ন ফরে, আঁর নবী চাচার বাড়িও ছাড়ি দিল, আবু তালেবের বাড়ি, কারণ চাচারেও আর হষ্ট ন দের। উগ্গা গরিব মিক্কা সাহাবী আছিল, যায়েদ ইবনে আরকাম। ইবা ফাহারর সাইডে থাইকতো, আঁর নবী ইবার বাড়িত গেইয়ে গই। সাহাবী ইবা মন খুলি, "ও রসুল, অনে এডে থাইতে ন, অনে আঁর বাড়িত ফাহারত আইযন, আঁরা সাহাবী যে 39 জন মানুষ কলমা ফরগি, এগুনরে এক্কানা বুকত বাঁধি বেড়াইতে আইলে, এক্কুয়ারে যুদি মরি যাই গই দে অয়, আঁরার আর হনো চিন্তা ন থাইবো। অনে রসুলরে বেড়াই ধরি দুনিয়াত্তুন গেলে গইও, আঁরাত্তে কি ন থাইবো?" আঁর নবী যায়েদ ইবনে আরকামের বাড়িত গেইয়ে গই। হঠাৎ গরি কাফের অল তো এন্ডে অলি বুদুলি বদলের, খুশিয়ে নাচের। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফাইয়্যে, আইস্যে যম, আইস্যে। তরাতরি তারা হয়েকজন যাইয়েরে আঁর নবীরে হবর দিল, ইয়া রাসূলুল্লাহ, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে যে নয়া ধর্ম জারি গইত্তে লাইগ্যো, এই ধর্মর এক্কান বিবাদ অই যাইবো গই, সমাধান তোঁয়ার গুয়া বড় না আঁরার গুয়া বড় অই যাইবো গই। আঁরার ফীর সাবরে হবর দি, দীর্ঘদিন ইবার অপেক্ষায় আঁরা আছিলাম, এহন অনে হন তারিখ ফারিবা? আঁরারে হঅ, খোলা ময়দানত এক্কান আলাপ সারিতে অই যাইবো গই। ডাক দি আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলর ডাকত বইড়া আছিল। আঁর নবীর কদম বেড়াই বেড়াই ধরি ফেলাইলো, "রসুল, তারা দঅত ইয়ান অ্যাকসেপ্ট ন গরিবো। কারণ এগুন বউত ষড়যন্ত্র গরি আইস্যে। হাবিবে ইয়ামানিরে বউত দূরত্তুন ধরি লই আইস্যে। অনরে খোলা ময়দানত বেইজ্জত গরিবার লাই, অনে রসুলর শরীর মোবারকত হনো আঘাত গইল্লে আঁই আবু বকর সিদ্দিক বরদাশত গরি ন ফারিগো। অনে তারার দঅত ইয়ান অ্যাকসেপ্ট ন গরিবো, কবুল ন গরিবো। ন যাইয়ন, অ রসুল, আঁই বরদাশত গরিত ফাইত্তাম ন। আঁই হবর ফাই দে, অনে দঅতত যাইবেন দে খোলা ময়দানত, এই টাইমত কাফের অলে দূর দূরান্তত্তুন অনরে তীর মারিবো লুকি লুকি। সিদ্ধান্ত লই দে আঁই নিজর কানে উন্নি।" আবু বকর সিদ্দিক রাদিয়াল্লাহু ফরান দি ফেলার। আঁর নবী আবু বকর সিদ্দিক রাদিয়াল্লাহুর মাথা মোবারকত আত দিল। চিন্তা ন গরিগো আবু বকর সিদ্দিক, إني أرى ما لا ترون। আঁই রসুল যিয়ান দেখি, ইয়ান জগতর কেউ ন দেখে। আবু বকর সিদ্দিক, তুঁই চিন্তা ন গরিগো। হে কাফের অল, তোঁয়ারা যে নিয়তে আইস্যো, আঁই রসুলরে বেইজ্জত গরিবার লাই মাঠে ময়দানে, তবু আঁই নবীত্তে ভয় নাই। তোঁয়ারা যে তারিখ দিবা, আঁই এই তারিখর মইধ্যে কবুল আছি, খোলা ময়দানর মইধ্যে ফাইসালা অইবো। রাজি অইয়্যে না? অমুক তারিখ। হ্যাঁ, নবী হদ্দে ঠিক আছে। ঠিক আছে। আবু বকর সিদ্দিক রাদিয়াল্লাহু বেড়াই ধইল্লো, হ রসুল, কি গরি ফেলাইলান? আবু বকর সিদ্দিকরে আঁর নবী হর, চিন্তা ন গরিগো, আঁই তুঁই একালা মনে ন গরিগো, সাহাবি তোরা আছে দে একালা মনে ন গরিগো, ইন্নাল্লাহা মাআনা, আঁরার উয়ারে আল্লাহ আছে। গোডা জগতর মানুষ, 18,500 মখলুকাত চাই লইয়ে দে আল্লাহর মিক্কা। আল্লাহর দিকে দেখে আছে, আল্লাহ কুনু নারাজ হয় কিনা, গোস্সা হয় কিনা। আল্লাহ হদ্দে, হক কি নজর হে রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই 24 ঘন্টা চাই থাই দে নবীর মিক্কা, আঁর নবী হনো গোস্সা অই যান নি, আঁর নবী হনো অসুবিধা অন নি। আঁই খোদা 24 ঘন্টা আঁর রসুলর মিক্কা চাই থাকি। কবুল গরি না? হবা না? কবুল অই গিয়ে গই। দিন তারিখ আই গিয়ে গই। অইন্য কামত মানুষ কম অইলেও এইল্লা কামত মানুষ বেশি অয়। হঅ না? এইল্লা কামত মানুষ। কেউ হনো মানুষ হনো অসুবিধাত ফরি গিয়ে, হনো উগ্গা মাইয়াফোয়া মরতফোয়া অঘটন ঘইট্যে, কেয়াত্তে ফুসার লোয়া ন ফরিতে, চার দোয়ানত এনে কদম ন লাগে। ওডা অইন্য নি, ফালনার মাইয়াফোয়া বলে আজিয়া কি অইয়্যে? ইতাত্তে কেউ ফুসার লইয়ে দে না। হঅ না? কেউ ফুসার লইয়ে না? হাম এগুনত মানুষ বেশি। মান সাতারা আইবান, ফাসাতারাহুল্লাহু ইয়াউমাল কিয়ামা। আঁর নবী হদ্দে, কিয়ার এক্কান দোষ লুকাই ফেলাইলে, কিয়ামতর দিন আল্লাহ তোঁয়ার বড় বড় গুনাহ লুকাই ফেলাইবো। ইয়ারা লুকাই দে না দেখাই দিদ্দে? খবরদার, গিবত ন গরিগো। বেশি বরবাদর লক্ষণ। আল গিবাতু আশাদ্দু মিনাজ জেনা। গিবত বড় মারাত্মক। আঁরাত্তু ইদানিং গিবত বেশি বাড়ি গিয়ে। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরো। এইয়ন ভাই অল, মুরব্বি অল, তারিখ আই গিয়ে গই, শয়তান অল, কাফের অল, আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওলিদ ইবনে মুগিরা, এই টাইমত কট্টর কট্টর শয়তান অল যেগুন আছিল, এগুনে কি গইল্লো, ঢোল ফিডি দিয়ে আঁরা দেশত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আজি এক চাচা যাইবো, আঁরার বড় হুজুরর দোয়াত দিয়া গেইয়্যে, খোলা ময়দানত বেগ্গুন হাজির অ, ইতারার মুসলমান অইলদে হম, আঁরা অইলাম দে। লিয়ুতফিউ নূরাল্লাহ ওয়ালাউ কারিহাল কাফিরুন। ইউরিদুনা লিয়ুতফিউ নূরাল্লাহ ওয়ালাউ কারিহাল। আল্লাহ নূররে ডুবাই দিতো আছিল দে কাফের অলে, আঁর নবীরে জাবাই দিতো আছিল দে, জাবাইত ফাইজ্জে না? হবা হঅ না? আল্লাহ নূর ইয়ান ভাসি উডি গেইয়্যে। ওয়া দাইয়ান ইলাল্লাহ বিইজনিহি ওয়া সিরাজাম মুনিরা। সূর্য ইবা এডে ফর্দা দিলে আইত থাইকতো ন, ইবা অনে অনে উডি যাইবো। কারণ সূর্যর লাই সূর্য দলিল। সূর্যর লাই, এডে নয়া গরি সূর্যর দলিল দিয়া ফইত্তো ন। চার দোয়ান, বাজু মালর দোয়ানত যাইয়েরে যদি বিয়ারিরে কঅ, "ও ভাই, আইজ্জে চিনি দঅ", ইতে চিনি ন ফের। সদররে যদি কঅ, "ভাই, চিনি তো দিতা লাইগ্গো, চিনি এগুন মিডা অইবো নি?" এসে কঅ নি? বাজু মালর সদররে যদি কঅ, "চিনি এগুন", ফাল্লা তোমারে মুখ বাড়াই মা দিবো দে। ও তোরে হনে কইয়্যে এডে আইবার লাই? চিনি যদি মিডা অইবো নি, হতা ফুছার লোয়া ফরে। তোরে হনে কইয়্যে চিনি লইতো? তোরে ডাইরেক্ট নুন গলাই দঅন দরকার আছিল। কারণ চিনির লাই চিনি দলিল, সূর্যর লাই সূর্য দলিল, আর নবীর লাই রসুলেই দলিল। আর এক্কানা জোরে কঅ। আইয়ন ভাই অল, মুরব্বি অল, আঁর বাজান অল, কি বুঝাইতাম চাইলাম? তাড়াতাড়ি কাফের অলর ষড়যন্ত্র, হাজার হাজার কাফের জমি গিয়ে গই। ইতারার নেতা হদুয়া নাই নি? নেতা যেগুন আছিল, এগুনে কি গইল্লো? চেয়ার দিয়ে মনে গরো 12-13আন। হঅ না? বৈঠকর লাই? ইতারা লাতিয়ে ষড়যন্ত্র গরিগে। যিবা তারা ইয়মন দেশত্তুন হায়ার গরি আইন্যে, ইবার লাই চেয়ার এক্কান বানাই দে বড় আলিশান। হ্যাঁ? হ, কুরসি বানাই দে, আলিশান বানাই দে, ইয়ানরে সভাপতিরে, হাবিবে ইয়মনিরে বোয়াইবো, বাদ বাকিগুন তারা বইবো, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে খাড়াই খাড়াই লাইয়েরে হতা ফুছার লইবো, উচ্চ স্বরে কঅন নাউজুবিল্লাহ। বেইজ্জত গরিবো। بخدا نے ہے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا۔ আল্লায় যারে ইজ্জত দিয়ে, এডে তুই হন হমাইন্নারে উডো। ফারিবো না? وتعز وتذل بيدك الخير। আল্লাহ হদ্দে দুনু আঁর আতত। হারে দিয়ুম, হারে লাইক্কম নাই না। তুই হন বারাইন্না হমাইন্না গেলি। بخدا نے ہے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہاں یہ شاہ، تیرے شوہر کلام و بقا کی قسم، یہ کلام الٰہی میں شمس و ضحیٰ۔ উন দলিল হিসাবে কোরআনত গরিয়ে দে না। সুবহানাল্লাহ কও না। ইতারা এহন ইজ্জত দইন্নে, বেইজ্জত গরইন্নে। لولا لما خلقت। রসুল ন বানাইলে আঁই তোরারে ন বানাইতাম। جس نے خاطر پیدا ہوئے یہ دنیا زمیں اور۔ সুবহানাল্লাহ। আল্লাহ কদ্দে যার খাতিরে এগুন বানাই, তোরা ইবার লই না মস্কারি গরর দে। پایا لقب جس نے نور خدا۔ আঁই খোদার লকব ফইজ্জন্ত রসুলরে দি ফেলাই। আঁই খোদা যেন 99 গান, আঁর নবীর নামও 99 গান। আঁই খোদা যেন রহমান, আঁর নবীও রহমান। তোরা এনকা লাগালি। ওই কাফের অল! সিদ্ধান্ত লাতিয়া লইয়ে। সাপ্পানত, বড়গানত, খোয়াইশাগানত ফীর সাবরে বোয়াইবো, বাদ বাকিগুন চেয়ারত বইবো। আঁর রসুলরে ফারিবো ফান লান না? জোরে কও না। کہنے والے کہتے ہیں شکل مصطفیٰ بھر کر نور خدا آئے ہیں آمنہ کی آنگنوں میں۔ আল্লাহু আকবার। বার অইয়ে ঘরত্তুন, তারা সিদ্ধান্ত লইয়ে, খবরদার, নবী আইলে কেউ ন থিয়বি, থিয়িলে ইজ্জত বাড়ি যাইবো গই। যে যেইল্লাত আছে তেইল্লা লাগিয়েরে, হবা কও না, লাগিয়েরে বই থাইবা। আল্লাহর পিয়ারা মাহবুব নবী ঘরত্তুন বার অর। আমিরুল মুমিনিন আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলর কদম মুবারক ধরি ফেলাইলো। ও রসুল, ন যাইয়ন, আঁই মেলা মজলিসত্তুন আঁডি আইস্যি দে, কাফের অল বউত বড় ষড়যন্ত্র গরি লাইক্কে অনরে বেইজ্জত গরিবাল্লাই। কিন্তু আঁর নবী দেখের না? হঅ না? দেখের, দলিল হিসাবে আঁরারে দেখাইবাল্লাই বোয়াই লাইক্কে দে। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, রসুল, আজি বেয়াদবি অইলে এক্কান হাম গরি ফেলাইয়ুম আঁই। অনে রসুল গোস্সা অ, বেজার অ, হদে কি গরিবা? আঁই তো ফত্তিদিন অনর ফিছদি থাকি, আজিয়া মেলানত এক্কান অনর আগদি আঁরে দি ফেলঅ না। আজিয়া অনর আগদি। আঁর নবী হদে কি গরিবা দে? ও রসুল, ফাআর ফরবত্তুন হোনাত্তুন যুদি লুকিয়েরে কেউ যুদি অনে রসুলরে তীর মারে দে অয়, আগে তীরগুন যেন আঁর সিনাত লাগে মতো। আঁই অনে রসুলরে এক্কানা গরি যুদি রক্ষা গরিত ফারি, আঁই মরি গেলে এক্কানা আঁই শান্তি ফাইয়ুম। উচ্চস্বরে হঅ সুবহান। বড় আশেকে রসুল। হে আবু বকর সিদ্দিক হদ্দে, ইবা হত আশেকে রসুল ভাষায় বুঝাইত ফাইত্তাম নঅ। আঁর নবী দুনিয়াত্তুন তো গেইয়ে গই, দুনিয়াত্তুন গেইয়ে গই দে, এই টাইমর মইধ্যে আঁর নবী শুধু রওজাত অপেক্ষা গরি দে আবু বকর সিদ্দিকর লাই। মারা গেইয়ে দে হদ্দে নঅ না, আবু বকর সিদ্দিকরে আর এক মুহূর্ত দের নঅ গরিবা, ادخلوا الحبيب إلى الحبيب। আঁর বন্ধুরে আঁর ঢাকদি শোয়াই দঅ, আঁই আঁর বন্ধুরে লই আল্লাহর লই সরাসরি দেখা গরিবো। যেন হাইন্দে এন ফাইয়্যে। সুবহানাল্লাহ। আইয়ন ভাইঅল, মুরব্বিঅল, কি বুঝাইতাম চাইলাম? আইয়ের না? হবা কঅ না? ইতারা জুরার ফাল্লা। নইলে 10 মিনিট বিরতি লঅ না। অন্তর খুলি জুরাই লঅ না। সালাতুন ইয়া ফোঁইচ্ছে না, দরখাস্ত ফোঁইচ্ছে না। আহা, নবীয়ে কবুল গরিয়ে, খোদারে ফোঁছাই দিয়ে। দিয়ে, আর এক্কান শুকুরিয়া গরি দিয়ে না। এরকম অহরহ, অহরহ মাহফিলত যর ফরেদ্দে, আঁর নবীয়ে ইজ্জত রক্ষা গরিয়ে। বড় গরি, আলহামদুলিল্লাহ, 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 সুবহানাল্লাহ, সুবহানাল্লাহ। ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ খুশি অইয়ে, আঁর নবীও খুশি অইয়ে। অই যাইবো। ওদিনে চন্দনাইশত একজনে আঁরে দাওয়াত দের। হদে হুজুর জোহর ফরে মিলাদের টাইম লারি দঅ। আঁই হইদে, আঁই আতিক্কে হইদে ভাই জোহর ফইত্তো ন, জোহর ফইল্লে আঁরে টিঁয়া ন দিস। ইতে হদে হুজুর এইল্লা হতা অইত্তারে না। আঁই হই তুই তারিখ দঅ। জোহর ফইল্লে আঁরে টিঁয়া ন দিও। হদে 3 দিন অইতে জোহর ফরেদ্দে ন না, 4 দিনত কি ন ফরিবো না? আঁই হইদে তুই টিঁয়া ন দিও। আল্লাহর কি মহিমা ভাই, এদিন আর জোহর ন ফরে। আঁই তো এনে গালা দি হই ফেলাই। আল্লাহ যেইল্লা গরি মহব্বত গরিবি, খেয়াল ন গরি। আঁই তোরা অন অন হইতে হই জোহর ফইল্লে কি ন দিস। দে, দে, এদিন আর জোহর ন ফরে ভাই। আলহামদুলিল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। আইয়ন, ভাইয়ন, মুরব্বি অল, কি বুঝাইতাম চাইলাম? আঁর নবী আইয়ের না? ওবা হঅ না? কাফের অল জাগায় জাগায় বই লইয়ে। ওয়া মাকারু ওয়া মাকারাল্লাহ, ওয়াল্লাহু খায়রুল মাকিরিন। আল্লাহ হদে তোরা কি শিয়ানা, ইয়াত্তুন বড় শিয়ানা আঁই ন না? আল্লাহ হদে তোরা হন্ডিক্কা শিয়ানাই গইল্লি দে। উগ্গা দুয়া ন। মজলিসত প্রত্যেকের ঢাকদি ঢাকদি বলে ফেরেস্তা খাড়া গরি দিয়ে, ফেরেস্তায় খোদা অর্ডার দিয়ে দে, শুধু হান ধরিলে আবি আঁর নবী আইলে টানা ছুড়ে তুলি দিবে। একবারে সোজা, হুন দলিল হিসেবে। জাগায় জাগায় ফেরেস্তারে খাড়া গরি দিল। ইতারা তো হইন ন ফারে, চোগে দেখা যা না। ফেরেস্তা অল খাড়া অইয়ে, নবী আইয়ে হদ্দে আল্লাহর মাহবুব নবী কদম লাহনর উয়ারে উয়ারে ফইল্লে ঠারমত উডি গেল দে আবু লাহাব। এক কপালে উডি গিয়ে, এই তোরা ন উডিস। উয়ারে উয়ারে অলিদ ইবনে মুগিরা বউত বড় জারগু আছিল। ইতে হদ্দে তুই হন্ডিক্কা কাম গইল্লি আবু লাহাব, আঁরারে উইট্টো মানা গরি তুই তো আগে উডি গেইস গই। ও আবু জেহেল, তুই তো আগে উডি গেলি। হদে আঁই এনে উইট্টি দে না, আর হান্দুন মানুষ আছে না? তারা এনে উইট্টি দে না, তোরে যেইল্লা গরি আঁরারে অইল্লা গরি দেরি। ওয়া তুইজ্জু মান তাশা। আল্লাহ আঁর নবীর ইজ্জত ইয়ান যে কুনু উপায়ে রক্ষা গরিবো। উচ্চ স্বরে হঅ সুবহান। আল্লাহু আকবার। جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ جس کا کوئی، وہ نبی ہمارا۔ مصطفیٰ کی عظمت کا، مصطفیٰ کی حد ہے نہ کنارہ، سارا دنیا۔ আইয়ন, ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? তইলে তুইল্লে না? ওবা হঅ না? ইয়াত্তুন এক্কান বড় ফজিলত অইয়ে দে, রসুলরে সালাম দইন্না মানুষ এগুন, এগুন তো থিয়াই গিয়ে গই, হদুয়া বেয়াদব ন থিয় দে এগুনরে, এইল্লা হানত ধরি তুলি দঅন্নান, ইয়ান অইলদে খোদার সুন্নত। উচ্চ স্বরে হঅ সুবহান। ন থিয় দে এগুনরে থিয়া গরাই, এনে ন। এইল্লা আঁই চাক্তাই মসজিদত দেক্কি দে। আঁরার উগ্গা সদর, মরন আলা মরি গিয়ে, বেশি আশেকে রসুল আছিল। উগ্গা গাঁঠি কোম্পানি। গাঁঠি কোম্পানি বুইজ্জো না? অয়, ইবে, বউ, ইবে গিরগে বেগ্গুন কিয়ামত থিয়াই গিয়ে, ইবে বই লইয়ে। ওই সমঝর কথা কইছি। কি গইল্লো? ইয়া নবী, উইতে ডুয়াত ধরিও ভাই। আঁই তো সিটে যাইবার টাইম অইয়ে। হদে আঁর ফুতে তোর ফেট লই কেনে ন উডিবা এক চলা চাই। ডাইরেক্ট ডুয়াইয়ান ধরি, মনে দিতে তো 15 দিন ইয়ান বেথা থাইবো। ইবো মরা তো এক টান মাইল্লো দে। সুবহানাল্লাহ। নবীরে কেনে সালাম ন দিবা? থিয়াইয়ে না? হঅ না? প্রত্যেকে থিয়াই গেল গই, দাঁড়িয়ে গেলেন। হাবিবে ইয়ামানি, ইয়ামান দেশত্তুন আইস্যে, ইবে বড় জ্ঞানী মানুষ, ইবে বড় এলমওয়ালা মানুষ, ইবে বউত বড় কিতাবি এলমওয়ালা মানুষ। ইবা আঁর রসুলরে দেহনর ওয়ারে ওয়ারে চেয়ারত্তুন লামি আঁর নবীর কদমত ফরি গেল গই। এতদিন অইতে চেয়ার যিয়ান সাজাইয়ে, ইয়ানর মইধ্যে ইবা নিজে ধরিয়ান আঁর নবীরে বোয়াই দিল। আবু জাহেলে হদে, এই ফুতে গইল্লো কি রে? তুই ইজ্জত ন চিনে দে না। হা হা গইল্লো। হবু কি অইয়ে, কি অইয়ে, কি গইল্লো, কি গইল্লো? হাবিবে ইয়ামানি হদে, কেউ মাথা বুলা ন গরিবো। আঁরে ইজ্জত গরি আইন্নো, আঁই কি হই ইয়ান খিয়াল গর। কেউ ন মাইত্তো। বোয়াইবো ইয়ানত থাহক। আল্লায় যিবারে ইজ্জত দিবো, এঁডে কেউ থামানর কুনু কুদরত নাই। ইয়া রাসূলুল্লাহ, আঁরে ইয়ামান দেশত ইতারা আঁরে হান্দুনুয়া জালি গরি ফেলাইয়ে, এইল্লা গরি বুঝাইয়ে, আঁই এইল্লা গরি বুঝি লই। বুঝি লওনর বাদদি আঁই ইয়ামান দেশত্তুন যেত্তে রওনা দিলাম, ওডা ফাঙ্কা ইন আবা ন আইয়ের, ফদ্দা ইন আরেক্কান কে বান। তারপর আরেক্কিনি বাড়াই দেছো না। ওই এক্কান গরি বাড়াই দে। সালাতুন ইয়া। আরেক্কান আস্তে আস্তে ফরন, সামনে ইলেকশন তো। বলে গুন লাইবো না ন লাইবো? লাইলে আর আস্তে হঅ না তো। একবার দে। যেন নয়া বইরা তাই সে বান্না মাতি লই দে। মন খুলি ফরো না। উঁর বড় রেজাল্ট ন না। হেঁডে জীবনত ইয়াত্তুন বড় ফজিলত অলা জাঙ্গা আর আছে বুলি মনে নঅর। ইয়ান জান্নাতে ট্যুর অই গিয়ে গই জাঙ্গা ইয়ানরে। মান জালাসা আলেমান। আঁর নবী হদ্দে ইয়ান আলেম অলর মজলিস মনে ন গরিস। ফাকাদ জালাসানি। আঁর নবী হদ্দে ইয়ান আঁই রসুলর মজলিস অই গিয়ে গই। হেঁডে যিয়ান গরিবে, ইয়ান আল্লাহর লামকানত কবুল অই যাইবো গই। বড় গরি, সালাতুন ইয়া। আঁর ভাই সিদ্দিক তারা আইস্যিল, উন আছে নাকি? ও, বউত দূরত্তুন আইস্যে দে আঁর ভাই অল। হো। আচ্ছা, আচ্ছা, আছে না, তো ইন্দি আইয়ো, সামনে আইয়ো না। বউত দূরত্তুন আইস্যে দে, বড় মহব্বত। আল্লাহ এই আশেক অলরে কবুল গরক। হডত্তুন হডত্তুন জাহাঙ্গীর হুজুর হইয়ে দে দূরত আই গিয়ে। ও রসুল, বেহেস্ত যুদি দেখি দে অয়, একলা ন যাইয়ুম। এই আশেক এগুন লইয়েরে অনে রসুলরে সালাম দি দি আল্লাহর জান্নাতত ঢুকিবার তৌফিক দান গরো। দেরি ন গরে, কি জিনিস অই গিয়ে গই ভাই? আর দেরি নাই। হাবিবে ইয়ামানি জ্ঞানী মানুষ, ও রসুল, আঁরে ইতারা ইয়ামান দেশত খানজালি গরি ফেলাইয়ে, অনর বিরুদ্ধে বুঝাইতে বুঝাইতে আঁইও যা বুঝা ফরে বুঝি লই। আঁই আইবার সমত তিন্নান সিদ্ধান্ত লই, এই তিনুয়ান যুদি অনত্তুন ফাই ফেলাই দে অয়, এই আরবের কাফের অলে কলমা ফরক বা ন ফরক, আঁই হাবিবে ইয়ামানি অনর আতত কলমা ফরি ফেলাইয়ুম। আঁই এত্তুন তিন্নান কি আন্নি? আঁর নবী তাবাসসুম, মুচকি হাসি দিল। তিন্নানর মইধ্যে তইলে তারারে উনাই দঅ না। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু কইলজা ইয়েরে এত্তর অই গিয়ে গই। অবুক আঁর নবীরে এ জ্ঞানী মানুষ কেনে চেয়ারত বুয়াই দিল? আঁই বউত চিন্তাত আছিলাম দে, আঁর রসুলরে হনো কাফের অলে একার অইয়েরে বেইজ্জত গরের নি। আজি এক্কান ইজ্জত তো আঁই চোগর সামনে দেই ফেলাইলাম, এত্তর নবী কেন আঁর নসিবে ধইল্ল। উচ্চ স্বরে হঅ সুবহানাল্লাহ। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু গরি চাই লইল, হাবিবে ইয়ামানিত্তুন গালত্তুন জবানত্তুন কি বার অর? ইয়া রাসূলুল্লাহ, আঁই ইয়ামান দেশত্তুন তিন্নান কি আন্নি? সিদ্ধান্তর মইধ্যে এক্কান সিদ্ধান্ত আঁই ফাই ফেলাইলাম। হিয়ান কি? হদে ইতারা যে হাঁরে বুঝাইয়ে, অনে নবীর এক এক ক্ষমতা। কারণ আঁই মনে মনে চিন্তা গরি দে, উগ্গা আখেরি জমানার নবী আইবো, ইবার চেহারার ভিতরে এক্কান নবুয়তর সুরত থাইবো। ইয়াল্লাই আঁই এক নম্বরত অনর চেহারা মুবারকত এই আখেরি নবীর চিহ্ন ইয়ান ফাই ফেলাই। অনর চেহারা মুবারক ইয়ান নূরর ডিক্কা জ্বলে, وہ نور محمد ہے، وہ نور خدا کا، محمد کا صورت ہے نور خدا کا۔ আঁই অনর সুরত মুবারকত আঁই এক্কান জিনিস দেই ফেলাইলাম, ইয়ান অইলদে নবুয়তর খুশবু। نور والا آیا ہے، نور لے کر، نور والا، نور لے کر۔ سارے عالم میں دیکھو کیسا نور، سارے عالم میں دیکھو۔ নাতে রসুল ফরো না, মরা কলব জিন্দা অই যাইবো গই। نور والا، نور لے کر، سارے عالم میں دیکھو کیسا نور۔ বলো, الصلاة الصلاة নূর নবী এসেছে নূর নিয়ে, নূর নবী নূর নিয়ে, সেই নূরেতে সারা জাহান আলোকিত হয়েছে। আর সেই নূরেতে সারা জাহান আলোকিত হয়েছে। বলো, الصلاة الصلاة والسلام عليك। মা আমেনার ঘরে দেখো, নূরের নবী এসেছে, সেই নূরেতে সারা জাহান আলোকিত হয়েছে। হাওয়া বিবি এসেছে, মারিয়াম বিবি এসেছে, মা হাজেরা এসেছে, মা আসিয়া এসেছে, হোরে গেলমান এসেছে, দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। الصلاة آمنہ تجھ کو مبارک شاہوں کی میلاد ہو، تیرے آنگن نور بلکہ گھر کا گھر سب نور ہے۔ نور والا نور لے کر، سارے عالم میں دیکھو کیسا نور، ہر سارے عالم میں دیکھو چھایا ہے۔ বলো, الصلاة الصلاة والسلام عليك। আলহামদুলিল্লাহ। নূর না? নূর না? ফাইয়্যে না? হাবিবে ইয়ামানি হদ্দে, রসুল, কভার ফিন্দন দে মানুষের, কিন্তু ভিতরে তো নূরের জলওয়া। আল্লায় হদ্দে, قد جاءكم من الله نور। আল্লায় হদ্দে, শায়ের অলে হদ্দে, ذات আল্লাহ پاک ہے، صلی علی، بشر میں آیا ہے مگر نور علی نور ہے۔ ঠিক নে? নূর ন অইলে ইবা খোদার কাছে কেনে যাইবো? عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ইবা নূর ন অইলে এডে মিলিত ফারিবো না? ইবা বুখারীর হাদিসত আছে দে না? ادن مني يا حبيبي। বন্ধু, আরো হাঁছা আইয়ো, আঁই খোদা এক্কানা দারা গরি ধরি। এক্কানা আত তুলো, اللهم آمين। আল্লাহ, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। আল্লাহ, কত ইজ্জত, কত মহব্বত আমাদেরকে করেছেন আল্লাহ, এই বৃষ্টিকে বন্ধ করে আল্লাহ, এতক্ষণ পর্যন্ত রসুলের মহব্বত যে আমরা করেছি, একটা দরুদ শরীফ যদি কবুল হয়, আল্লাহ, আমাদের দোয়া ফরিয়াদকে কবুল করো। আল্লাহ, খাসাতান আমার ভাই জসিম, মাওলানা জসিম কত মহব্বত করে, আমাকে শুধু বারবার কল করে করে শুধু এই মাহফিলের বড় সৌন্দর্য রৌনক করেছেন। আল্লাহ, দু দূর দূরান্ত থেকে কদম দিয়ে এখানে এসেছেন, আমরা যারা পাড়াবাসী হাজির হয়েছি, টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে, এত বড় যে রসুলের মাহফিল আয়োজন করলো, ময়দানে মাহশরতে মাহফিল আমাদের জন্য নেজাতের উসিলা করে দিও। আল্লাহ, 1 লক্ষ টাকার বরকত দিও। চতুর্দিকে আমার মা বোনেরা এই মাহফিল শুনেছে, আল্লাহ, তাদেরকে হায়াতে তৈয়বা নসিব করো, ইজ্জতের জিন্দেগি নসিব করো আল্লাহ। মাবুদ, এই মাহফিলের জন্য যারা টাকা দিয়েছেন তাদেরকেও কবুল করো। আজকে দীর্ঘদিন পর্যন্ত যে রাইতের ঘুম হারাম করে এত সুন্দর মাহফিলের আয়োজন করেছেন, আল্লাহ, এর বদলা আমার পেয়ারা রসুল মদিনার থেকে দিয়েছেন বৃষ্টি বন্ধ করে। আল্লাহ, আমার রসুলের বাগানের জন্য যারা সাহায্য করেছেন, ইয়া রাসূলুল্লাহ, আপনার নুরানি হাত মুবারক দিয়ে তাদের সাহায্য কবুল করো। আল্লাহ, গায়েবের থেকে মদত করো, রসুলের বাগান কয়েকটা দুনিয়া বাসা প্রতিষ্ঠান করতে পারির মতো তৌফিক দান করো। আল্লাহ, সুন্নি জামাতের প্রত্যেক ভাইদেরকে তুমি কবুল করো। আল্লাহ, আমাদেরকে আশেকে রসুল বানাইও, যার যেটা মনের আশা আছে পুরা করিও। আল্লাহ, আমি গুনাহগার মানুষ, গনাছাড়া মানুষ, নালায়েক মানুষ, এলম নাই, কালাম নাই, চতুর্দিকে দুশমন, ঘরে বাইরে দুশমন বেড়ে গেল। আল্লাহ, আল্লাহ, গায়েবের থেকে এমন এলম দান করো, ইয়া রাসূলুল্লাহ, এমন এলম দান করো, কোরআন হাদিসের, যেগুলো নিজেও আমল করে ভাইদেরকেও মদিনার রাস্তা ধরাইতে পারির মতো তৌফিক দাও। ও রাসূল, মাঠে ময়দানে বেইজ্জত বেহুরমতি জিন্দেগির থেকে হেফাজত করো। আল্লাহ, রসুলের এশক নিয়া আজীবন থাকার তৌফিক দাও। আল্লাহ, যদি আমরা আল্লাহ, আল্লাহ রসুলের সন্তুষ্টি নিয়া আজীবন চলার তৌফিক দাও। আল্লাহ, আমাদেরকে পাঁচ ওয়াক্ত নামাজি করে দিও। ও মাবুদ, যাদের বিমারি আছে আল্লাহ, শেফায়ে কামেলা নসিব করো। আল্লাহ, যার যেটা, ও নলক ভাই, আল্লাহ, একটা বস্তা সিমেন্টের বস্তার জন্য টাকা দিল। আল্লাহ, ময়দানে মাহশরতে রসুলের বাগানের খুশবু ভাইকে নসিব করো, ব্যবসা বাণিজ্যত বরকত দিও। ও মাবুদ, তোমার ভান্ডারের কোনো জিনিসের অভাব নাই। আল্লাহ, আমরা গরিব, তুমি আল্লাহ তো গরিব নও। আল্লাহ, প্রত্যেক ভাইয়ের তকদিরকে তুমি চমকাই দিও। আল্লাহ, সামনের বছর আরো সুন্দরভাবে প্রত্যেকের সহযোগিতা নিয়ে জাঁকজমকভাবে রসুলের মাহফিল করার তৌফিক দাও। আল্লাহ, এই রাঙ্গামাটির ভাইয়েরা কত শ্রম দিয়ে দীর্ঘ রাত পর্যন্ত আরামের ঘুম হারাম করে রসুলের মাহফিলকে ইজ্জত করেছেন। আল্লাহ, যতদিন দুনিয়ায় হায়াতে তৈয়বা থাকবে, তাদেরকে ইজ্জতের জিন্দেগি নসিব করো। আল্লাহ, মক্কা মদিনা যারা দেখেছে, তাদের জীবনের গুনাহ মাফ হয়ে গেছে। মদিনার পর্দা তুলে একটু রহমতের নবীকে আমাদেরকে দেখাইও। আল্লাহ, তুমি তো বলেছ, কোনো ব্যক্তি, কোনো বন্দা যদি রসুলকে দেখেছে, তার তকদির পরিবর্তন হয়ে গেল। ایک بار محمد کا ممنون خدا ہی ہے، اس نام سے ہم بگڑی وہ تقدیر بناتے ہیں۔ আল্লাহ, আমার কোনো কিছু চাওয়ার নাই মাবুদ। এত ইজ্জত সম্মান যে হাজার হাজার লাখ লাখ মানুষ আমাকে করে, তেমন যোগ্যতা আমার নাই। আল্লাহ, আমার রসুলের খুশবু দিয়ে আমাদের জীবনকে দামি করে দিও। মদিনার এলম দিয়ে জীবনকে আলোকিত করে দিও। আল্লাহ, stage fill up, আলেম ওলামা যে বসে আছে, তাদেরকে ইজ্জতের জিন্দেগি নসিব করো। আল্লাহ, আমার বাজান মুরব্বী যারা দাড়ির সাদা হয়ে গেল, আমার নবী বলে, শেষ জীবন সুন্দর হবে, তার আগাগোড়া জীবন সুন্দর হবে। এ বাজানকে বিমারি থেকে শেফা করে, প্রত্যেককে নামাজ দোয়া পড়ে আল্লাহর রাস্তা ধরার মতো তৌফিক দান করো। ও জোহরা বেগম, আল্লাহ, ব্রেনের সমস্যা, আমার নবীর বাগানের জন্য সাহায্য করেছেন। আল্লাহ, জোহরা বেগম আরো নাম জানা অজানা প্রত্যেককে তুমি কবুল করো। ও মাবুদ, জগতের মানুষ শুয়ে পড়েছে, তুমি আল্লাহ তো ঘুম যাও নাই। আল্লাহ, আমরা গুনামাখা দুইটা হাত টানি দিয়েছি, তুমি আল্লাহ বলো, রহমত নিয়ে নিচের আসমানে চলে আসো। আল্লাহ, আমাদের খালি হাতকে তুমি রহমত দ্বারা ভরপুর করে দিও। আল্লাহ, এই কমিটির প্রত্যেক সদস্য ভাইকে তুমি কবুল করো। আব্দুল সালাম ইসাক মিস্ত্রি মারা গেছে, আল্লাহ জান্নাত নসিব করো। মাহফিল কমিটির উপদেষ্টা, বিশেষ করে আঁরার বন্ধু আর কি, ওরে হুজুর অ্যাক্সিডেন্ট অইয়ে হাসপাতালত এখন। কি নাম? মোহাম্মদ নিজামুদ্দিন। ও মোহাম্মদ নিজামুদ্দিন হাসপাতালে। ইয়া রাসূলুল্লাহ, এই মাহফিলকে ইজ্জত করে। করে উনি হাসপাতালে চলে গেল। আল্লাহ, এটা কি রেজাল্ট? আমার নবীর উসিলা তাকে শেফায়ে কামেলা নসিব করো। پردہ اٹھاؤ شاہِ مدینہ، جلوہ دکھاؤ شاہِ مدینہ۔ একবার রসুলকে দেখলে, নুরুন নবীকে যদি ঘুমে চেতনে দেখে, উম্মত এটার জন্য দোজখ হারাম, বেহেশত ওয়াজিব। আল্লাহ, পেয়ারা রসুলকে আমাদেরকে দেখাইও। কবরে, হাশরে, পুলসেরাতে আমাদের কি হবে উপায়? এ চিন্তায় রাত্র দিন মোর ঘুম আসে না। ইয়া রাসূল, জীবনে হবে কি তোমার দিদার? এই আশায় রয়েছি আমরা গুনাহগার। আল্লাহ, আহলে সুন্নাত ওয়াল জামাত গাউসিয়া কমিটি, ইসলামী ফ্রন্ট বাংলাদেশ, ইসলামী ছাত্র সেনাকে তুমি কবুল করো। আল্লাহ, সুন্নি জামাতের প্রত্যেক ভাইকে তুমি কবুল করো। আল্লাহ, সামনে ইলেকশন আসতেছে, হানাহানির থেকে, প্রত্যেক ভাইদের রক্তপাত থেকে আমাদের আশেকে রসুল ভাইদেরকে তুমি হেফাজত করো। আব্দুস সোবহান, লেদু মিয়া, ফিরোজা বেগম, আরো নাম জানা অজানা প্রত্যেককে তুমি কবুল করো। আল্লাহ, মওতের বিছানায় রহমতুন নবীকে আমাদের পাশে রেখে পেয়ারা রসুলের চেহারা মুবারক দেখে দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও কলমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালাম।